괜찮아, 너무 게으른 거 아니야? 너 왜 이렇게 느려? 응? 빨리빨리 해. 빨리빨리 할 수 없어. 빨리빨리 해. 학생회실 청소 가야 돼. 아니 나 학생 선수 안 뽑혔는데. 아니야, 너 태그 당했는데. 너 퇴근당했다고? 너 갑자기 누라 까고 있어. 아니 학생회 방에 너랑 한규찬이랑 이규인가 태그 돼가지고 예은쌤이 뭐 부르시는 거 같던데. 나 그거 문상. 문상 나 주는 거 어때? 근데 문상 지금 가져올 시간 없긴 한데 어차피. 그러면 갔다가 나한테 줘. 어? 형준아 왜 웃어? 아니 그냥 같이 학생회실 가자니까 지금. 알겠어. 어쩌다 이수아 나 학생회실 가 있을게. 아니 진짜 왜 그래? 야, 삐져있다가 기분이 왜 이렇게 좋아졌어? 야 우리 저기서 한 입만 얻어먹으면 안 되냐? 그러려고 가라는 거지? 아니? 굿잡 베리베리 굿잡. 베리베리 찹찹. 저기 한번 훔쳐보고 가자. 잘생겼다. 진짜 왜 그래? 봐봐. 아 기다려. 원래 변은 익을수록 고개 숙여. 맛있어? 너 누구야? 야 지원아 좀 먹고 가. 안돼. 뭐야? 아빠랑 써 있어. 왜? 다 먹을 수 있고? 아니 얘다 먹으면 돼. 미안해. 돈 내려. 아니 좀만 먹어. 네. 야 열배 터져. 잘가. 근데 진짜 가방 엄청 안 보이지? 아니 너 것도 또 같이 갖고 올라 그랬지. 언제 언제까지 해? 진짜 답답해. 그거 그래 아직 여기 하나 하고 여기. 아니 어쩌라고? 제일 깨끗하다잉. Do you wanna build a snowman? 아니 퇴근해도 돼. 빨리 가자 이수아. 안녕 괜찮아. 얄배. 엘리베이터타는 지원이 좋아. 저 이상형이라네요. 아이고 예쁘다. 오늘은 사복데이라서 사복을 입었습니다. 아휴. 사실 영상을 이렇게 다 찍어놓고 편집을 안 해가지고 좀 심각하긴 해. 그렇긴 해. 2학년은 2층을 씁니다. 4층에 학생회실 있고요. 4층으로 올라가 볼게요. 안녕히 가세요. 행복하세요. 아 기름기. 좋아요. 빨리 환불. 야야. 빨리 환불 찾아봐. 우와. 환불. 예. 아니 환불해야 된다. 환불. 학생회실 청소를 갑니다. Let's go. Let's go. 새로운 기대 속으로 We are the lost. 뚠뚠. 뭐야? 졸라 세게 해. 세게 해봤자 뭐. 따라라.
거기. 브이로그. 빨리 감싸. 빨리 감싸. 청테이프가 어딨어요, 감지? 거기. 자, 됐다. 아니 거기. 거기. 프로필 왜 그래, 배경화면. 배경화면 보여줘. 나가! 조용히 해 이수아. 아니, 거기다 해도 돼. 아니, 원래 이 박스에 있었거든. 이게 딱 감자. 조용히 해 이수아. 아니, 근데 심지어 여기 봐봐. 여기. 괜찮아? 나오는 거 내 모자가 다 튀었어. 하고 있습니다. 하고 있습니다. 제가 잘못 잡고 하네요. 가자, 내가 도와줄게. 아, 제발 영상 찍을 여유가 있냐? 아. 아니. 아니야, 근데 그걸로 칠하면 안 돼. 너 나중에 이거 반품이라 써서 해야 돼가지고. 반품이라 쓸까? 아, 여기다 써. 잠깐만 위에다 써 아직도 써. 열심히 하는 현수님. 맞습니다. 이러네. 이러네. 아! 오늘도 고달픈 전교회장. 아, 전교회장이에요. 전교부회장. 존나 많은데 이거 안 써도 됐었는데. 아니, 저희 그거 없어요. 잠깐만. 나 욕한 거 삐처리 해주세요. 삐쳐. 아 그래 그거 나한테 줘. 내가 편집본으로 해줄게. 야. 아이 진짜 부채해줄게요. 아니, 근데 저희 여기 있네. 아, 뭐야. 그럼 됐어. 처리하고 누가 말했는지. 나 안에, 잠깐만. 안에 물건 있는지 한번 확인해봐. 삐처리하고 그 작업 이시우가 했어요. 저 유튜브 시작했어요. 지금 삐처리하고 이시우가 했어요. 아, 제발. 그 제대로 있어요. 제대로 있어. 자, 이렇게 하고 봉인합니다. 야 김지원이 하는 말을 싹다 삐처리한다는 욕처럼 해야 돼. 진짜 왜 그래? 김지원이 했어요. 너 진짜 그렇게 하면 안 돼. 이수아가 했어요. 이렇게 하면 됩니다. 테이프 칠을 해볼게요. 선배 그러면은 선배 안 했다고. 아니 잘못했잖아. 미안해. 그래. 선주가 했다. 계정 만들면 알려드릴게요. 다들 구독. 계절 안 만들었어. 나 안 만들어. 편집도 하나도 안 했어. 그거 어떻게 된 거야? 해볼게요. 아파! 아, 아프다고. 안 따가. 저 왜 그랬어요? 아까 사랑이한테 상처받은 거 못 들었어? 아, 하지마. 뭐야 이거? 사랑이가 날 또 버렸어. 원래 버려줘. 많아. 글쎄, 나한테 왜 그래? 너 나한테 아까운 적 없어? 아니 없어. 선생님, 예. 이렇게 바보 같아요. 바보니까요. 죄송합니다. 장난이었습니다. 아니 창한 쌤이 싸가지 없게 하지 말라고 말하지 않았지 않았나? 처리다. 그 선생님이에요? 창한 쌤이 말했어. 맞아요. 그 선생님이에요? 이은세? 그거 듣고 오늘 울었어요. 본체가 왔구나. 본체가 하이파이브 해야 돼. 하이파이브. 들어왔어? 끝났다면서. 똑바로 하라고. 끝났는데. 내가 보여줄게. 아, 나 쌤이 이건 일할 거 내가. 말했는데 의도가 상처받아가지고. 아, 방금 그만 써. 해봐. 아, 내가 다 떼줄게. 선생님이
해봐. 주작 일어나. 찐이야, 찐 리얼리티야. 나와, 나와. 나와는 반말이고. 아니, 지훈짱한테 한 말이에요. 아이씨. 에이, 뭔 소리 사기야 이거. 아이씨. 에이, 형 뭐해? 오, 오, 아? 아니야, 이거 요래. 오, 에? 에? 낮게. 아, 왜 이렇게 못해? 아, 왜 이렇게 못해? 미안해, 미안해. 민주야. 아니, 너 한국사람 너뭐 뿌리지 마. 담배킬러. 원래 귀신의 집 할 때 열심히 사용할. 어떻게 하는 거야? 아, 이렇게. 아, 이렇게 하는 거야. 색깔이 왜 이래? 내가 이거 이렇게 뿌려버렸잖아. 안 돼, 막아. 아씨, 안 된다고. 오, 대박. 이거 다 귀신의 집 때 썼던 거잖아. 핏줄 뭐야? 묻네? 어머. 야, 김지원. 아? 안 돼! 아, 돼. 나 뚫은 줄 알았잖아. 아, 김영환, 나가라고! 닦아줄게요. 야! 야, 화장실 안에 사람 있어서 혼자 유튜브 찍으면서 혼잣말하고 있었는데. 유튜브 찍냐? 나 진짜 유튜브. 잘하고 있네. 그러니까 해봐. 네, 그렇게 하려고. 아, 어떻게 이게 안 되는데. 만약 내가 구독하고 싫어요 눌러줄게. 아. 구독하고 싫어요. 그 차단할게. 블랙리스트 올려버릴 거야. 알았어 좋아요 눌러줄게. 내가 내가 보여줄게. 좋아요 노래는 안 누르는데. 아니, 뭐야, 왜 이래? 잘못 썼어. 에러. 박지. 이거 안 되는 거 같아. 신고하세요. 아, 안 되는데? 아, 미안해. 안 돼. 이거 잘못 썼어. 이거 누가 샀어, 이거? 아, 미안해. 진짜 미안해. 이거 작년에 산 거야. 아니. 우와! 뒤뜰래? 벗어. 무섭다. 벗어라. 선배가 하라니까. 김지원 안 써도 무서운데. 야, 김지원. 깜짝이야. 빼지 마. 이 새끼야. 아, 내 카피바라. 내 카피바라. 내 카피바라를 내놓아라. 죄송합니다. 얘 뭐하니? 반품은 그거 봐야 된다니까. 나 이따 킬게요. 너무 복잡하다.